హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ యూట్యూబ్ ఛానల్ వి క్రియేషన్. ఫ్రెండ్స్, ఈరోజు నేను ఒక కొత్త వీడియోని తెచ్చాను. నన్ను చాలామంది అడిగాడు, కానీ మన వాల్పేపర్స్ అంటే బెస్ట్ వాల్పేపర్స్ అనేవి ఎక్కడ దొరుకుతాయి చూపమన్నారు. కొంచెం మంచి యాప్ అనేది. సో నాకు బెస్ట్ యాప్ అయితే వచ్చిందన్నమాట. సో యాప్ పేరు అయితే మనకి కనిపిస్తుంది, ఫస్ట్ జడ్జ్ అని. సో యాప్ అనమాట మనకి. సో ఇది మనకి ఓపెన్ చేయగానే ఇంటర్ఫేస్ ఎలా ఈ విధంగా ఉంటుంది. ఒక్క సెకండ్, ఈ విధంగా అయితే మనకు వస్తుంది. లోడింగ్ అవుతుంది కొంచెంసేపు. మనకి లోడింగ్ అయినాక ఈ విధంగా వస్తుంది. ఇక్కడ మీరు చూసుకున్నట్టయితే నో కంటిన్యూ విత్ యాడ్స్ అండ్ మీరు యాడ్స్ లేకుండా కావాలంటే వస్తుంది. నేను ఇక్కడైతే నో కంటిన్యూ విత్ యాడ్స్ మీద క్లిక్ చేసేస్తాను. ఇక్కడ మీరు చూసుకున్నట్టయితే చాలా వాల్పేపర్స్ అయితే ఉంటాయి, మీరు చూసుకోండి ఇక్కడ. ఓకేనా? సో ఈ విధంగా మీకు ఉంటాయి ఫ్రెండ్స్, చాలా అయితే వస్తాయి మీకు. సో ఇక్కడ మీరు సెర్చ్ కానీ చేసుకోవచ్చు. ఇక్కడ మీరు చూసుకున్నట్లయితే మీకు ఏమైనా వాల్పేపర్స్ కావాలని, ఇప్పుడు సపోజ్ నేను గాడ్ వాల్పేపర్స్ మీద క్లిక్ చేశాను, గాడ్ వాల్పేపర్స్ది. సో ఇక్కడ మనం చూసుకున్నట్లయితే మనకు చూపిస్తుంది 183 వాల్పేపర్స్ ఉన్నట్లు. 183 వాల్పేపర్స్ ఉన్నట్లు మనకు చూపిస్తుంది. సో ఈ విధంగా మనకైతే వాల్పేపర్స్ ఉంటాయి, మీరు చూసినట్లయితే. సో ఈ విధంగా మనకు వాల్పేపర్ ఉంటుంది ఫ్రెండ్స్. ఇక్కడ ఏం రెఫరెన్స్, జస్ట్ ఏదైనా మీకు నచ్చిన వాల్పేపర్ మీద క్లిక్ చేయండి. క్లిక్ చేసిన వెంటనే ఇక్కడ మీ కింద 3 ఆప్షన్స్ ఉంటాయి, సెట్, కస్టమైజ్, ఫేవరెట్ అని. ఇక్కడ మీరు సెట్ అంటే ఆటోమేటిక్గా సెట్ అయిపోతుంది ఫ్రెండ్స్ మీ వాల్పేపర్ లాగా. కస్టమైజ్ అని క్లిక్ చేస్తే మీకు ఇక్కడ ఏమైనా యాడ్ చేసుకోవచ్చు, టెక్స్ట్ అట్లా. దాని మళ్ళీ డన్ మీద క్లిక్ చేయండి ఫ్రెండ్స్. డన్ మీద క్లిక్ చేసినాక డౌన్లోడ్ ఓన్లీ ఆర్ డౌన్లోడ్ అండ్ సెట్ అంటే మీకు డౌన్లోడ్ అయిపోయి ఆటోమేటిక్గా అదంతా అదే సెట్ అయిపోతుంది. లేకపోతే డౌన్లోడ్ ఒకటే కావాలంటే డౌన్లోడ్. నేను ఇప్పుడు డౌన్లోడ్ ఓన్లీ అని క్లిక్ చేస్తే మీకు డౌన్లోడ్ కానీ అయిపోతుంది అనమాట. సో ఫ్రెండ్స్, ఈ విధంగా మనకి ఈ యాప్ నుంచి అయితే భలే వస్తుంది ఫ్రెండ్స్. చాలా బాగుంది యాప్, అది చాలా నచ్చింది నాకైతే. అండ్ ఇక్కడ మీకు చాలా వాల్పేపర్స్ అయితే ఉంటాయి, రింగ్ టోన్స్ ఉంటాయి కొన్నిసార్లు. ఇక్కడ మీరు చూసుకున్నట్టయితే కేటగిరీస్ మీద క్లిక్ చేయండి. కేటగిరీస్ మీద క్లిక్ చేస్తే మీరు ఇక్కడ చూడండి, మీకు ఏం యానిమల్స్ ఉన్నాయి, యానిమీ, బాలీవుడ్, లోగోస్, కార్స్ అండ్ వెహికల్స్, డిజైన్స్, డ్రాయింగ్స్, ఎంటర్టైన్మెంట్, ఫన్నీ, గేమ్స్, హాలిడేస్, love, music, nature, news and politics, other patterns, people, spiritual sayings and ఇక మనం చూసుకున్న చాలా ఉంటాయి అన్నమాట వాల్పేపర్స్ అయితే. ఓకే, మనం చూసుకున్నట్టయితే ఇక్కడ మనకు టెక్నాలజీ కావాలి కాబట్టి టెక్నాలజీ మీద క్లిక్ చేస్తాను. మనకు టెక్నాలజీ మీద క్లిక్ చేసినట్లయితే మనకి కింద చూసినట్లయితే చాలా వాల్పేపర్స్ అయితే వస్తాయి టెక్నాలజీ దాని మీద. ఇక్కడ చూసినట్టయితే హ్యాకింగ్వి అవన్నీ వస్తాయి మనకి టెక్నాలజీగా వాల్పేపర్స్ అయితే. సో ఈ విధంగా మనమైతే చేసుకోవచ్చు ఫ్రెండ్స్. బాగుంటుంది ఇది యాప్, నాకైతే చాలా నచ్చింది ఫ్రెండ్స్. ఈ యాప్ అయితే నాకు బాగా నచ్చింది. సో ఈ విధంగా మనం టెక్నాలజీ ఇవన్నీ చూడొచ్చు. ఓకేనా? బట్ ఫ్రెండ్స్, ఈ యాప్ మీకు నచ్చినట్లయితే కింద కామెంట్ సెక్షన్లోకి వెళ్ళి మీకు నచ్చిందో ఏదో గుడ్ ఆర్ బ్యాడ్ మీకు ఏదైతే కామెంట్ ఇవ్వాలంటే కామెంట్ చేయండి. అలాగే ఫ్రెండ్స్, నేను ఒక చిన్న రిక్వెస్ట్ అడుగుతున్నాను. మీరేం పెద్దగా చేయాల్సిన అవసరం లేదు. నాకు ఓన్లీ మీరు గమ్మ పక్కన కింద రెడ్ కలర్ సబ్స్క్రైబ్ అని ఒకటి కనిపిస్తుంటుంది, మీకు ఆ సబ్స్క్రైబ్ బటన్ని క్లిక్ చేసి పైన ఒక లైక్ ఇచ్చేస్తే చాలు ఫ్రెండ్స్. నాకు మీరు లైక్ చేస్తే మాకు ఇంకా మోటివేషన్గా ఉంటుంది అన్నమాట. సో ఇంకా బాగా వీడియోస్ అప్లోడ్ చేయడానికి ట్రై చేస్తాను. ఓకేనా ఫ్రెండ్స్? సో ఫ్రెండ్స్, నా వీడియో చూసినందుకు థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో. సో ఫ్రెండ్స్, మనం నెక్స్ట్ వీడియోలో కలుద్దాం. నేను నెక్స్ట్ వీడియో ఏదో మంచి వీడియో అనేది చేస్తాను అన్నమాట. సో బాయ్ ఫ్రెండ్స్.